that a green face kissed by the sun? Why is that a valley that leave us just alone? Why is that a blue sky with white clouds high above? Why is that a fire of an everlasting love? Where were the grubbers who stole the grim things? Grief is a gun now, fast by the sun, gone from the valleys and leave us just alone. Gone with the lovers who let the dreams depart. Where are the green fields that we used to roam? Left for me to see, for I keep on waiting till you return. I keep on waiting until the day you learn. You can be happy while your heart's on the lawn. You can be happy until you bring home, home to the green fields and me once again. "안녕하세요, 그림자님." 네, 중간에 조금 또 버벅거렸어요. 근데 지금 이 곡을 한 20번은 부른 것 같아요. 네, 그래서 안 될 것 같아요. 그림자님 너무 오래 기다리게 하는 것 같기도 하고 해서 이 정도 선에서 좀 만족하고 그 다음에 뭐 다른 버전으로 풀어보든지 할게요. 건강하시죠? 일할 수 있을 만큼은 건강하신 거죠. 네, 그러면 됩니다. 뭐 우리가 나이를 들면 그 갖고 살아야 될, 동반하고 살아야 될 병들이 있잖아요. 저처럼 뭐 퇴행성 관절염, 뭐 고지혈증, 뭐 우리 저기 건강 유의하면서 오히려 더 건강에 신경 쓰라고 그러는 거니까 건강 더 유의하는 시간을 갖도록 해요. 그림자님, 이 노래 너무 많이 기다리게 해서 죄송해요. 네. 한 50번만 더 불러보면 가사가 다 외워지겠죠? 고맙습니다. 늘 그 먼저 간 사람을 생각하면서, 네, 슬픈 노래를 좋아하시는 그림자님, 이 노래도 그런 내용이죠. 네. Once there was green fields, once there were green fields. 네. 한때는 옛날에
once there were가 그런 뜻이잖아요. 그래도 그 사랑으로 따뜻한 마음을 갖고 계시는 우리 그림자님이 새해 2023년 개묘년? 개묘년? 네, 묘자가 들어가요. 고양이 묘자도 될 수도 있고. 근데 고양이 띠는 없잖아. 올해는 토끼 해죠. 네. 아, 새해 복 많이 받으시고 늘 건강과 행운이 우리 그림자님 옆에 함께 하기를 기원 드리겠습니다. 그림자님 너무 이 노래 오래 기다리게 해서 죄송합니다. 들어주신 여러분들도 감사합니다. 실시간 방송하면서 이 노래 아주 미친 듯이 여러 번 불러야 되겠어요. 입에 착착 달라붙게. 또 미라 궁시렁궁시렁 거린다고 그림자님이. 라미라 또 궁시렁거려. 궁시렁궁시렁거려. 인생 별거 있어요. 네. 이런 소소한 이야기 나누고 사는 게, 나누고 살 수 있는 사람이 있다는 게 얼마나 큰 행복인데요. 그쵸? 진심으로 감사드립니다. 그린필즈 노래를 다시 부르게 해주셔서. 네. 미라 이거 공부해! 진짜 어렸을 때 이 노래 진짜 많이 불렀거든요. 근데 몇십 년이 지나서 이 노래를 부르니까 가사가 전혀 이게 매치가 안 돼버리는 거야. 막 되게 꼬여버려. 앞으로 더 많이 불러가지고 더 이렇게 감정까지, 삘까지 탁 집어넣어서 이렇게 부르는 그런 그린필즈를 들려드릴게요. 그림자님 건강하세요. 감사합니다. 여러분 들어주셔서 고맙습니다.